7월 8일, 슬픔은 사랑이라는 걸 배웠다. 그것은 주고 싶지만 줄수 없는 사랑이다. 그 소모되지 못한 사랑은 당신 눈가에 눈물로 보여 목이 메고 가슴을 공허하게 한다. 슬픔은 갈곳 없는 사랑이다. 제이미 앤더슨. 나는 이 글을 인스타그램에 두 번이나 올렸다. 그때마다 많은 댓글이 달렸는데 모두 가슴 뭉클했다. 저마다 자신이 겪은 상실의 경험을 공유했다. 아들 없이 보낸 지 321일째. 321일째, 우리 아들. 28년 동안 엄마로 있었던 시간을 어떻게 지워야 할까요? 라는 댓글에서는 눈물이 핑 돌았다. 그분에게 제이미의 글이 조금은 위안이 되지 않았을까? 않을까? 슬픔 역시 사랑이라는 걸 알게 해주니까.